ทุกคนในยามเช้า Good morning และผมเชื่อได้ว่าพี่น้องทุกคนไม่เคยหลับสบายดี I hope you had a good sleep last night พี่น้องมีวันที่ดีๆเมื่อคืนนี้ใช่ไหมครับ Did you have a good time last night Hallelujah ให้เราปรบมือสรรเสริญพระเจ้า Amen Let's give a clap offering to the Lord พี่น้องได้อรุณสวัสดิ์พระเจ้าหรือยังครับ Have you said good morning to God ได้มีโอกาสได้ทักทายพระเจ้าหรือยังครับAnd wave to him. ถ้าพี่น้องได้ทักทายพระเจ้าพี่น้องได้โบกมือให้พระเจ้าดูหน่อยได้ไหมครับ Wave to him to show that you are here. แล้วก็บอกกับพระเจ้าว่าพระองค์เจ้าข้าลูกรักพระองค์ We love you. เราต้องการพระองค์ We want you. เราต้องการพระองค์มากขึ้นทุกวัน We want you more every day. พระองค์ทรงเป็นพระเจ้ายิ่งใหญ่ You are great God. พระองค์ทรงเป็นพระเจ้าผู้ทรงพระชนอยู่ You are our living God. และพระองค์ทรงดีกับเราทั้งหลายทุกวันเวลา And you are good to us every moment every day. ลมหายใจที่เราทั้งหลายได้รับจากพระองค์ Every breath that we have เป็นลมหายใจของพระองค์ที่ระบายเข้าไปในชีวิตของเราIs your breath in us? พระองค์ทรงระบายลมหายใจของพระองค์เข้าไปในชีวิตของเรา His breath is in us. เราจึงมีชีวิตเราจึงมีกำลังขึ้นในพระเจ้า So we have life and we have strength in Him. Hallelujah. Hallelujah. ขอบพระคุณพระเจ้า Amen. Hallelujah. ขอบคุณพระเจ้า Amen. พี่น้องครับเรื่องด้วยว่าสวรรค์บุกโลก the about the heaven invading us.เป็นการบุกเข้ามาของพระเจ้าโดยองค์พระเยซูคริสต์ It's the invasion of the earth by Jesus Christ เป็นการบุกเข้ามาโดยพระเจ้าได้ทรงสำแดงพระองค์เองในรูปแบบต่างๆ God display himself in various means อาจจะเป็นการบุกเข้ามาในฐานะที่พระองค์เป็นทั้งบุรุษผู้หนึ่งซึ่งเมื่อคืนที่เราได้ยินได้ฟัง Like he come like a man wrestling with Jacob หรือพระองค์ทรงบุกเข้ามาในฐานะที่เมื่อโมเสสได้ร้องทูลต่อพระเจ้าและพระวิญญาณของพระเจ้าเทลงมา Or how God invaded when Moses raised his arms to him ในเช้าวันนี้ให้เรามาดูการบุกเข้ามาของพระเจ้าโดยพระเยซูคริสต์This morning we will see how Jesus invade this earth. พระเยซูคริสต์เจ้าได้ตรัสว่าแผ่นดินของพระองค์มาใกล้แล้ว Jesus said that the kingdom beware the kingdom of God is near. แล้วก็แผ่นดินของพระองค์ก็มาอยู่ท่ามกลางเราทั้งหลายแล้ว And his kingdom is among us right now. เราเชื่ออย่างนั้นเอเมนไหมครับพี่น้องครับ We have faith in this. แผ่นดินของพระองค์มาใกล้แล้ว His kingdom is near. ในเช้าวันนี้ให้เรามาดูด้วยกันในพระคำในมาระโกบทที่5ข้อ24ถึง34 25ถึง34 This morning we look at Mark 25 to 34 อยากให้คุณสิริออนได้อ่านเลยนะครับ And I will just read it. Now a certain woman had a flow of blood for 12 years and had suffered many things from many physicians. She had spent all that she had and was no better, but rather grew worse.When she heard about Jesus, she came behind him in the crowd and touched his garment. For she said, If only I may touch his clothes, I shall be made well. Immediately the fountain of her blood was dried up, and she felt in her body that she was healed of the affliction. And Jesus, immediately knowing in himself that power had gone out of him, turned around in the crowd and said, Who touched my clothes?But his disciples said to him, You see the multitude thronging you, and you say, Who touched me? And he looked around to see her who had done this thing. But the woman, fearing and trembling, knowing what had happened to her, came and fell down before him and told him the whole truth. And he said to her, Daughter, your faith has made you well. Go in peace and be healed of your affliction. Hello, Titan, do you get that, Cup?Let us pray together. พระบิดาพระเจ้าแห่งฟ้าสวรรค์ Dear Father of the heavens. ขอได้ทรงโปรดที่จะปลดปล่อยฤทธิ์อำนาจแห่งการเยียวยารักษา May you pour down the healing. ฤทธิ์อำนาจแห่งการช่วยกู้ที่มาจากพระองค์ And the power of deliverance. พระองค์ทรงเสด็จไปในที่ใด Wherever you go.ที่นั่นก็มีการช่วยเหลือจากพระองค์เสมอ There's always help from you และในเช้าวันนี้ขอโปรดเสด็จมาที่นี่ And this morning that you are here และทรงโปรดเสด็จเข้ามาในเขตแดนนี้ Please come inside และได้ทรงโปรดที่จะได้เข้ามาที่จะประกอบการดีในท่ามกลางคนของพระองค์ And come to show your goodness amongst your people และที่จะทรงโปรดสัมผัสและแตะต้องคนของพระองค์ And touch your peopleและที่จะทรงโปรดฟื้นจิตใจและจิตวิญญาณคนของพระองค์ And revive our heart, our spirit ที่จะได้รับการสัมผัส
ด้วยพระคุณและฤทธิ์เดชที่มาจากพระองค์ To be full of grace and power พระองค์ทรงฤทธิ์ยิ่งใหญ่ You are powerful พระองค์ไม่ประสงค์ที่จะผ่านเลยใครไปสักคนเดียว You never bypass anybody แต่พระองค์ทรงประสงค์ที่จะช่วยกู้ทุกคน You want everyone to คนทั้งเมืองในเมืองนี้ด้วย Everyone in this city และคนทั้งเมืองคนทั้งประเทศในเขตแดนนี้ด้วย And everyone in the countryพระองค์เจ้าข้าทรงโปรดเมตตาด้วยเถอะ Dear Lord have mercy พระวจนะของพระเจ้าจะไม่ใช่เป็นตัวอักษรเท่านั้น Your word are not just words ถ้อยคำของพระองค์จะเป็นชีวิต But they are life และถ้อยคำของพระองค์จะออกฤทธิ์ในจิตวิญญาณคนของพระองค์ And it's power in your people และผู้ที่เชื่อก็จะได้รับการสัมผัสสิ่งดีจากพระองค์ And anyone who believes และข้าพระองค์ทั้งหลายเชื่อและไว้วางใจในพระองค์ I have faith และข้าพระองค์ทั้งหลายมั่นใจเป็นอย่างยิ่งว่าพระกรุณาคุณและฤทธิ์อำนาจของพระองค์ We believe in your mercy and power จะแตะต้องในจิตวิญญาณของผู้คน It will touch the spirit of people ทั้งคนที่ชมในรายการทีวีด้วย And everyone in และทุกคนที่ได้ยินได้ฟังบทในพระคำของพระองค์ในบทนี้ And everyone who hears Hallelujah Hallelujah ขอพระเจ้าผู้ทรงพระชนอยู่ May the living God ที่จะสมโปรดเคลื่อนไหวท่ามกลางข้าพระองค์ทั้งหลายทุกคน To move among us everyone พระองค์ทรงรักและห่วงใย He loves and care ข้าพระองค์ขอรับเอาสิ่งดีจากพระองค์ We receive all your goodness ด้วยความเชื่อและด้วยความไว้วางใจในพระองค์ With faith and trust in you ในพระนามพระเยซูคริสต์เจ้า In Jesus name Amen Amen Hallelujah Amen ผู้หญิงคนนี้รอคอยพระเยซูที่จะเสด็จมาในเขตแดนของเธอ12ปีThis woman waited 12 years before Jesus came to her. แต่เราทั้งหลายไม่ต้องรอคอยถึง12ปีที่จะได้รับการเยียวยารักษาจากพระเจ้า But we never have to wait 12 years for God to heal us. ไม่ต้องรอคอย12ปี We don't have to wait. แม้เพียง1วันเราก็ปวดแล้วเราก็รู้สึกทรมานอยู่แล้วนะครับ Sometimes when we have a pain for one day, it's already suffering. ฉะนั้นพี่น้องไม่ต้องรอคอยนานถึงขนาดนี้ So we do not have to wait for long. แต่อะไรเกิดขึ้นกับหญิงคนWhat happened with this woman? นั่นก็คือชีวิตของเธอนั้นได้มีเลือดไหลอย่างไม่หยุดนะ She had blood flow for long. ถามว่าพระองค์ทรงห่วงใยเธอไหม But Jesus was concerned for her. แน่นอนพระองค์ทรงห่วงใยเธอ Definitely he had concern. ถามว่าพระองค์รู้ไหมว่าเธอมีปัญหาเรื่องเลือดที่ไหลอย่างไม่หยุดยั้งนะครับ Did do you think he knew what happened? แน่นอนพระองค์ทรงรู้ว่าเธอมีปัญหาเนื่องจากเลือดที่ไหลอย่างไม่หยุดยั้ง Jesus surely knew her problem. ถามว่าทำไมพระองค์จึงมาช้าเหลือเกินตั้งรอคอยตั้ง12ปี But why was it 12 years before he met her? พี่น้องครับพระองค์มาไม่ได้มาช้าไม่เคยมาสายแต่มาได้ทันเวลาที่เหมาะสมกับคนของพระองค์เสมอGod is never late. He's always on time for his people. พระองค์มาในทันเวลาเสมอ He's always on time for his people. พระองค์มาทันเวลาเสมอ He's always on time. แม้ว่าในความคิดของเรารู้สึกว่าพระเจ้าทำไมช้าจังในบางครั้ง Sometimes in our consideration we feel it's too long. แต่จะขอหนุนใจว่าพระองค์มาทันเวลาเสมอ But he's always on time. และพระองค์ทรงรู้จักเราทุกคนเป็นอย่างดี And he knows each one of us very well. จากเหตุการณ์ที่เกิดขึ้นในชีวิตของเธอ From this incident that happened to this woman อะไรเป็นสิ่งที่ขัดขวางที่ทําให้เธอดําเนินชีวิตต่อไปด้วยความยากลําบาก What was the obstacle that is causing trouble in her life นั่นก็คือความเจ็บปวดในฝ่ายร่างกาย It's a physical sickness เป็นความเจ็บปวดที่แสนทนทุกข์ทรมานอย่างมาก And it's great suffering to her อันเนื่องจากเลือดของเธอที่ไหลออกมาอย่างไม่หยุด She had the blood flow continuously ไหลอย่างต่อเนื่องcontinuously ร่างกายของเธอนั้นอ่อนแอลง and it weakens her body ร่างกายที่อ่อนแอก็ทำอะไรไม่ได้เป็นชิ้นเป็นอัน and a weak body cannot accomplish many things ทุกคนต้องการมีร่างกายและมีสุขภาพที่แข็งแรง everyone want good physical health แต่ร่างกายของเธอนั้นอ่อนแอไปมาก but she has feeble body เพราะว่าเธอได้สูญเสียเลือดไปเป็นจำนวนหลายลิตร because she loses a lot of blood เป็นจำนวนมากมายหลายลิตรเลยทีเดียว so much bloodแล้วก็แต่ละครั้งที่เลือดไหลนั้นพี่น้องครับมันเป็นความเจ็บปวดอย่างมาก And it's also painful for her และเธอมีความรู้สึกว่าไม่รู้ว่าจะทำอะไรต่อไปได้ And she also have no hope for the future ช่วงแรกก็ดูเหมือนไม่ลำบากมากนัก At the beginning she was still คงจะคิดว่าสักอีกสักครู่หนึ่งคงจะดีขึ้น Maybe she thought it would beBetter soon. ด้วยการไปหาหมอ So she keep going to the doctor. แต่เมื่อเธอไปหาหมอแล้ว
But she have gone again and again. หมอก็ไม่อาจที่จะช่วยเหลือเธอได้ The doctors couldn't help her. เธอก็ไปหาหมอคนอื่น So she went to another doctor. เธอก็ไปหาหมอคนอื่นแล้วคนอื่นก็ไม่อาจหมอคนอื่นก็ไม่อาจที่จะช่วยเธอได้ And again he cannot. จากคนที่หนึ่งไปหาคนที่สองคนที่สามคนที่สี่ในรอบในเมืองที่เธอได้อาศัยอยู่ So she's been going to many doctors all around. ก็ไม่มีใครที่จะรักษาเธอได้ And no one can heal her. ความเจ็บปวดในฝ่ายร่างกาย The physical pain. มันเป็นความเจ็บปวดที่เป็นความเจ็บปวดที่แสนทนทุกข์ทรมาน It's really a great suffering ยังมีมากกว่านั้นอีกคือเจ็บปวดทางด้านร่างกายและเธอยังเจ็บปวดทางด้านฝ่ายจิตใจด้วย And she also was emotionally pain เป็นความเจ็บปวดในจิตใจของเธอก็คือเธอมีความรู้สึกว้าเหวและโดดเดี่ยว It's a loneliness ขาดกำลังใจ lack of motivation เพราะว่าเนื่องจากว่าชีวิตของเธอไม่มีใครอยากจะมาคบค้าสมาคม because a lot of people doesn't want to be close to her เพราะเป็นเวลาที่เธอเองนั้นจะต้องเก็บตัวเงียบๆอยู่แต่ในบ้าน and she has to be in the house by herself และไม่อาจที่จะไปมองพบปะผู้คนผู้หนึ่งผู้ใด and cannot go around much to meet others เนื่องด้วยว่าคนสองประเภทในIsrael ที่ผู้สังคมรังเกียจ because there are two types of people that people doesn't like นั่นก็คือคนที่เป็นโรคเรื้อน is the leprosy และก็สองก็คือคนที่มีปัญหาเรื่องเลือดที่ไหลไม่หยุด and the woman with the blood flow สังคมรังเกียจ there is like a stigma of the society ชีวิตที่สังคมรังเกียจก็คือสังคมปฏิเสธ and it's like rejected by the society อยากจะเอาหน้ามุดแผ่นดินเลยทีเดียว so it's also shameful she feel ashamed และอยากจะหนีและอยากจะตายให้รู้แล้วรอดไป maybe she rather escape and die นี่คือปัญหาทางด้านจิตใจที่เธอได้รับ and this is the emotional trauma that she faces และยิ่งกว่านั้นอีกเธอมีปัญหาทางด้านจิตวิญญาณด้วย and also she has spiritual sickness ปัญหาทางด้านจิตวิญญาณก็คือคนที่มีอาการโรคป่วย anyone who's sickก็คือไม่ว่าจะเป็นการป่วยทั้งนั้นโรคเรื้อนหรือเลือดไหลไม่หยุดนี้ whether someone with leprosy or with the issue of the blood กฎแห่งธรรมบัญญัติโดยทางด้านพวกกลุ่มฟาริสีหรือบรรดาผู้นำศาสนาจะไม่อนุญาตให้คนเหล่านี้เข้าไปยังพระวิหารพระเจ้า yeah because the according to the law the Pharisees wouldn't allow these people to go into the temple เธอขาดสันติสุข so she's lacking also the peaceใจของเธอรู้สึกอ้างว้างเปล่าเปลี่ยว Her heart is lonely ความชื่นชมยินดีในพระเจ้าไม่มีเหมือนอย่างเราทั้งหลาย No joy in the Lord like us เธออยู่ในสภาพที่เรียกว่าท้อแท้ใจและสิ้นหวัง So she's so discouraged and lack of no hope at all สิ่งที่เกิดขึ้นกับชีวิตของเธอ What happened to this woman พระเยซูคริสต์เจ้าทรงห่วงใยทุกคน Jesus knowsพระเยซูคริสต์เจ้าได้บุกเข้าไปในเขตแดนของเธอ So Jesus invaded where he invaded where she was พระเยซูคริสต์เจ้าห่วงใยเธอ And he cares for her พระองค์ทรงห่วงใยเรา He also cares for us และพระองค์ทรงดูแลเราทั้งหลายได้ทุกคน He always look after every one of us และทรงทราบดีว่าคนในครัวเรือนของเราเป็นอย่างไร And he know everyone in our household ในชีวิตของเราคนในครัวเรือนของเรามีสภาพอย่างไรIn our life, in our family, what is the condition of that? แม้ว่าครอบครัวของเราคนในครัวเรือนของเราอาจจะมีสภาพที่ไม่สมบูรณ์ Even someone in our family may not be, how to say, complete or full in health. พระองค์เจ้าทรงรักและห่วงใย God loves and concerned. พระองค์ทรงดูแลทุกคนได้ But God cares for everyone. เมื่อตอนที่ลูกสาวของผมได้เกิดมาอยู่ที่ประมาณราวๆ18เดือน I have a daughter when she was 18 months old และเธอเองนั้นก็มีอาการไข้สูงมากๆเลยทีเดียว She had a very high fever แล้วก็เธอก็มีอาการชักเกิดขึ้น And so there was a convulsion และเธอก็ไม่สามารถที่จะมีออกซิเจนหล่อเลี้ยงในสมองของเธอได้ And there was lack of oxygen in her brain และเธอก็เหมือนกับคนง่อยเลยทีเดียวนอนอยู่บนเตียงAnd since she's like an invalid, และไม่สามารถลุกจากเตียงได้ cannot get up from bed, และไม่สามารถในการที่จะทำอะไรได้เลย she cannot help anything about herself. สิ่งเดียวก็คือร้องเรียกหาพระเจ้า we can only cry to God. ผมร้องหาพระเจ้าขอพระองค์ทรงเสด็จมาในครัวเรือนด้วย I cry to God to invade into my family. ขอพระองค์ได้บุกเข้ามาในครัวเรือน
to invade into my family, into my family, into my life, into my wife's life, into my daughter's life, and tell him that I don't want to wait year after year. At least let her be able to sit up. And at least sit up and can walk. Or can eat by herself. At least have smiles for her parents. I keep praying. I keep praying to God. ร้องเรียกหาพระองค์พระองค์เจ้าพระองค์ทรงพระชนอยู่ I cry to God, God, you are alive. พระองค์จะไม่ทอดทิ้งคนของพระองค์ You will never abandon your people. พระองค์จะไม่ทอดทิ้งใครสักคนหนึ่ง You never abandon anyone. พระองค์เป็นบุคคลที่ต้องการพระองค์ I really need you. ขอทรงโปรดเมตตา Please have mercy on me. และผมก็ได้อธิษฐานกับพระเจ้าไปได้ระยะเวลาหนึ่งAnd I prayed to God for a period of time. พระองค์เมตตาและทรงสัมผัสบริเวณเท้าของเธอ And God touched her legs. และพระองค์ได้ทรงโปรดให้กำลังแก่เท้าของเธอ And they were strengthened. เธอลุกขึ้นมายืนได้ And she got can put stand. And walk. Hallelujah. Hallelujah. ขอถวายเกียรติแด่พระเจ้า Hallelujah. And we honor God and praise Him.จากคนสิ้นหวัง from someone who is hopeless กลับกลายเป็นคนที่มีความหวังอันเจิดจ้า to someone with great hope จากคนที่ไม่มีหนทาง from someone who doesn't have any way left แต่พระองค์โปรดประทานหนทางใหม่ but God gave a new way พระองค์ทรงประชนอยู่ He's living พระองค์ทรงประชนอยู่ He's living พระเจ้าทรงประชนอยู่ God is living ตาของเรามองไม่เห็นEven our eyes cannot see. But God can see us. And we can see His words. And they are not just writing. But it's a living. His words are life. และเมื่อกินถ้อยคำของพระองค์ที่มีชีวิตเข้าไปในจิตวิญญาณ And when we partake of His word.ถ้อยคำของพระองค์ก็จะให้ชีวิตในจิตวิญญาณ and it gives life to our spirit แล้วก็เปลี่ยนชีวิตของเรา and change us ขอบพระคุณพระเจ้า thank you God และวันนี้ลูกสาวของผมเดินได้ today my daughter can walk หัวเราะได้ she can laugh ล่าเริงได้ she can smile มีรอยยิ้มได้ can be joyful กินอาหารเองได้ and can eat by herself hallelujahHallelujah! Hallelujah! Hallelujah! เป็นการปลดปล่อยครั้งยิ่งใหญ่ที่เกิดขึ้นในครัวเรือน It's a great deliverance from God for our family. พระองค์ยิ่งใหญ่ God is great. พระองค์ทรงฤทธิ์พระองค์ทรงประชนอยู่ God is powerful. He is alive. พระองค์ทรงฤทธิ์พระองค์ทรงช่วยได้ He's powerful and He can help us. Hallelujah! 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 สำหรับชีวิตของหญิงคนนี้ที่มีโลหิตเลือดไหลไม่หยุดAnd as for this lady with the blood flow, when she heard that Jesus is coming, she was going to the city of her hometown. When she heard that Jesus is coming, she was going to learn how not to let the same state she was in block her. She had to learn to not let this past or what she suffered hold her back.เธอไม่ยอมเด็ดขาดที่จะให้สิ่งใดๆก็ตามที่เธอคุ้นเคยกับสภาพเลวร้ายตลอด12ปีขวางกั้นเธออีกต่อไป The familiarity with all the bad things that happened in the past 12 years ที่ไม่ยอมให้12ปีเป็นเหตุที่ทำให้เธอเองนั้นไม่อาจที่จะลุกขึ้นจากสภาพเดิมที่เธอเป็นอยู่ She doesn't allow this past 12 years to hold her back from getting a better lifeเธอได้รวบรวมพละกำลัง so she gathered all the strength that she has เธอรวบรวมความหวังใจ and gather whatever hope that is left เธอรวบรวมความมั่นความปรารถนาในจิตใจ and she gathered all the desire ที่จะลุกขึ้นมาจากสภาพที่เธอได้เป็นอยู่ to come away from what she was เ
และมีความปรารถนาอย่างแรงกล้า and have such strong desire และมีจิตใจปรารถนาหิวกระหายที่จะได้เข้าไปถึงพระองค์ and so hunger to get close to him อยากจะมีชีวิตใกล้ชิดกับพระองค์ to have her life close to him อยากจะเข้าไปสัมผัสพระองค์ to touch himแต่เธอเองนั้นก็รู้อยู่ว่าเธอเองนั้นมีปัญหาเนื่องจากเธอเป็นคนที่ไม่สะอาดเพราะเลือดไหลไม่หยุด So she also know that you know according to the law she's unclean ระหว่างที่เธอเองนั้นจะต้องทนทุกข์ทรมานกับความเจ็บปวด as she have to face the pain กับสภาพที่เธอจะเข้าไปหาพระองค์และฝูงชนก็มองเห็นเธอAnd the way she have to push amongst the crowd to get to him, they can see her. ผู้ชนมองเห็นเธอแล้ว If they see her, ผู้คนก็จะเอาก้อนหินขว้างใส่เธอได้โดยไม่มีความผิดในด้านกฎหมาย They could stone her. และเธอเองนั้นจะต้องพบกับความตาย She might die. แต่เธอเองนั้นก็พบว่าถ้าเธอต้องตายเพราะถูกก้อนหินขว้างใส่เธอ Maybe she think that if she die because of stoning.ก็ยังดีกว่าที่ตายด้วยความรู้สึกเจ็บปวดและทรมานไปนี้เวลา12ปี It's better than to remain as she was. ขอพระเจ้าผู้ทรงพระชนอยู่ May our living God ที่จะทรงโปรดรื้อฟื้นจิตใจและจิตวิญญาณของเราทั้งหลายทุกคน To revive our heart, our spirit.ที่จะรู้ว่าชีวิตเข้าใกล้พระองค์สำคัญมากๆ To know that to get close to him is so important ขนาดผู้คนที่จะต้องพบกับความตายจะอันเวลาและจะซึ่งถ้าหากว่าผู้คนได้สัมผัสได้มองเห็นแล้ว even it risks so much for her เธอก็ไม่กลัวตายใดๆทั้งสิ้นเพราะชีวิตของเธอปรารถนาจะอยู่ใกล้ชิดพระองค์ She wasn't afraid because she just need to get to him เธอมุ่งมั่นและบากบั่นไป She was really determined เธอมุ่งมั่นและบากบั่นอย่างต่อเนื่อง She is so determined เธอหลบบรรดาฝูงชนจากคนกลุ่มหนึ่งไปยังอีกกลุ่มหนึ่ง So she pushed around through the crowd และเธอก็เสาะหาว่าพระองค์ไปทางไหน Searching for him และเธอก็เสาะหาอย่างต่อเนื่อง And search continuously และจิตใจของเธอก็ร้อนร้อนที่จะได้พบกับพระองค์ว่าพระองค์ไปทางไหน And her heart is filled with fire to get to where he is และหวังเป็นอย่างยิ่งว่าถ้ามือของเธอได้แตะที่ชายฉลองของพระองค์ And think that if she could just touch his garment และเธอก็เชื่อในว่าฤทธิ์อำนาจจากพระวรกายของพระองค์นั้นจะออกฤทธิ์ผ่านชายฉลองของพระองค์มาสู่มือของเธอ And she believed that he has power that when she touched him เพราะว่าฤทธิ์อำนาจอยู่ในพระวรกายของพระเยซู Because he's so full of power ฤทธิ์อำนาจอยู่ในกายของพระองค์ฤทธิ์อำนาจอยู่ที่ชายฉลองของพระองค์ That his garment also is powerfulและสามารถที่จะให้ฤทธิ์เดชของพระองค์อริสร้างเข้าไปสู่ในชีวิตของเธอได้ And his power can touch her และเธอเองนั้นไม่ยอมเด็ดขาดที่จะให้ความมุ่งมั่นเช่นนี้ถูกยับยั้งหรือว่าหยุดชะงักลง Nothing can stop her at all ขอบพระคุณพระเจ้า Thank God ความมุ่งมั่นของเธอสูงจริงๆ This very strong and high determination และพระองค์ทรงได้สัมผัสและพระองค์ทรงทราบว่าฤทธิ์อำนาจของพระองค์ออริซ่าจากร่างกายของพระองค์สู่ใครสักคนหนึ่ง When his garment was touched Jesus can feel the power flowing Hallelujah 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 และพระองค์ก็ทรงทราบดีว่าฤทธิ์อำนาจสร้างจากพระวรกายของพระองค์ไปสู่ใครสักคนหนึ่ง And he feel his power flowing แล้วก็เธอก็สอบหาว่ามีใครที่ได้ถูกเนื้อต้องตัวพระองค์ And he asked who touched me และพระเยซูคริสต์เจ้าก็ถามเปโตรว่าใครถูกเนื้อต้องตัวเรา And he asked his disciple ถามเปโตร Asked Peter และเปโตรบอกพระองค์เจ้าข้าใครก็ถูกต้องพระองค์ทั้งนั้นเลย His disciple say anyone because he's in a crowd แต่พระองค์ไม่ได้หมายถึงว่าถูกเนื้อต้องตัวที่เป็นฝ่ายกายภาพHe didn't mean just the physical touch. เพราะว่าถ้าว่าถูกต้องฝ่ายกายภาพก็ไม่มีฤทธิ์เดช But just the physical touch without the spiritual is nothing. ก็ไม่มีฤทธิ์อำนาจของพระองค์ไหลจากพระกายของพระองค์สู่ชีวิตของเขา There was no power flow. ฉะนั้นพระองค์จึงเสาะหาว่าใครถูกเนื้อต้องตัวกับพระองค์ So he was looking for the person who touched him แต่เปโตรก็ยังตอบบอกว่าใครๆก็ถูกต้องพระองค์นั่นเอง
But his disciple did not understand. กำลังบอกกับเราทั้งหลายทุกคนว่า is emphasizing to us. ทุกครั้งที่เรามาหาพระเจ้านะอย่างคริสตจักรของพระองค์ Every time we come to him or come to his church. เราต้องการรับการสัมผัสจากพระองค์ We want to be touched by him. เราไม่ต้องการเพียงแต่มาถึงร่างกายฝ่ายกายภาพก็คือตัวอาคารของโบสถ์ We don't want just the physical like a nice building.เราไม่ต้องการเพียงแค่มาร้องเพลงในโบสถ์ or just singing songs เราต้องการให้พระองค์ทรงสัมผัสและแตะต้องเรา we want his touch เราต้องการรับการสัมผัสอีกครั้งหนึ่ง each time again อีกครั้งหนึ่ง again อีกครั้งหนึ่ง again อีกครั้งหนึ่ง again and again ทุกครั้งที่มาหาพระองค์ every time we come to himเรายอมไม่ได้ที่จะไม่ได้รับการสัมผัสจากพระองค์ We cannot we want to be touched ถ้าเราไม่ได้รับการสัมผัสจากพระองค์เจ้า If we are not touched by him เราก็ขาดชีวิต We are lacking life เมื่อไม่ได้รับการสัมผัสจากพระเจ้า If we are not touched by him เราก็ขาดพลัง We also lack power ถ้าเราไม่ได้รับการสัมผัสจากพระเจ้า If we are not touched เราไม่มีชีวิตชีวา We are not lively อายุขัยของเราก็จะสั้นลงOur life can be shortened. แต่ถ้าเราได้รับการสัมผัสจากพระเจ้า If we are touched by God constantly, เราจะมีชีวิตยืนยาว We have long life. จะหนุ่มเสมอ We'll be youthful. จะไม่แก่เลย Not aging. อายุเป็นเพียงตัวเลข Say, age is just a numbers. yes. Yes. อายุเป็นเพียงตัวเลข Age is just the numbers. อายุของท่านจะยืนยาว You have long life ท่านจะเห็นความยิ่งใหญ่ของพระเจ้าเพิ่มมากขึ้น We'll see greatness of God greater and greater เพราะว่าพระองค์ประสงค์ที่จะสัมผัสชีวิตทุกชีวิต Because he want to touch everyone's life ขอหนุนใจที่ท่านจะได้เข้ามายังพระวิหารของพระองค์ May I encourage you to come to his dwelling บอกกับพระเจ้าว่าพระองค์จะขอแตะต้องข้าพระองค์ด้วยเถิด And ask him to touch youไม่เพียงแต่ตัวอาคารเท่านั้น Not just the physical ไม่ใช่เพียงแต่เพียงเสียงเพลงเท่านั้น Not just songs แต่เป็นพระองค์โดยตรง But it's him constantly ผ่านพระวจนะของพระองค์ Through his word ผ่านพระวิญญาณของพระองค์ Through his spirit และเมื่อพระเยซูถามเปโตรว่าเปโตรใครได้ถูกต้องตัวเรา When Jesus asked Peter who touched me พระองค์ถามเช่นนั้นจริงๆพระองค์หมายถึงอะไร Why did he ask thatพระองค์ถามเช่นนั้นจริงๆพระองค์ต้องการบอกว่าเปโตร He wanted to show Peter เปโตร Peter เจ้าก็ติดตามเรามานานแล้ว You have followed me เจ้าก็ได้ติดตามเรามาเป็นเวลาหนึ่งแล้ว You have been with me for a while แต่ว่าทำไมฤทธิ์เดชของเราไม่ได้ไหลผ่านจากตัวเราสู่จิตใจของเจ้าเลย Do you feel my power touching your heartทำไมฤทธิ์เดชของเราจึงไม่ได้ไหลผ่านจากพระเยซูคริสต์สู่เปโตรเลย Why is my power is it touching your heart ก็เพราะว่าเปโตรไม่ได้สัมผัสพระองค์เจ้าด้วยความเชื่อ Maybe Peter did not touch Jesus with faith like the lady แต่ว่าหญิงโลหิตตกคนนี้ But the lady มาหาพระองค์เจ้าด้วยความเชื่อ She came to him with faith มาหาพระองค์เจ้าด้วยความเชื่อ With faithเชื่อและไว้วางใจในพระองค์ and trust ความเชื่อไม่ใช่ความรู้ในสมอง it's not something that her knowledge ความเชื่อไม่ใช่สิ่งที่เรามองเห็น it's not something that she can see ความเชื่อไม่ได้ขึ้นอยู่กับประสบการณ์ในอดีต faith is not based on past experience ความเชื่อไม่ได้ขึ้นอยู่กับสถานการณ์ or the situation ความเชื่อขึ้นอยู่กับความจริงในพระวจนะ but it's based on the truthความจริงในพระวจนะของพระเจ้า The truth of God's word ความจริงที่พระองค์ทรงประกอบพระราชกิจอย่างต่อเนื่องและด้วยความสัตย์ซื่อ The truth that he's faithful and does his word all the time พระองค์ทรงสอหาหัวใจเช่นนั้น He's seeking that kind of heart ที่ต้องการเปิดใจของตนเองออกเพื่อพระองค์ That wants to open our heart to him พระองค์ทรงสอหาดวงใจคนของพระองค์เช่นนั้นHe's looking for his people's hearts. ที่จะมีจิตใจและจิตวิญญาณเพื่อพระองค์ To have our heart and our spirit for him. และผมก็เชื่อได้ว่า And I believe. พระเจ้ากำลังสอหาดวงใจคนของพระองค์และพบคนของพระองค์แน่นอน God is seeking and coming and meet his people. พี่น้องยอมให้พระเจ้าพบในชีวิตของท่านไหมครับ Do you allow him to encounter and meet you?
พี่น้องยินดีให้พระองค์เคลื่อนไหวในชีวิตของท่านไหมครับ Are you willing for him to move in your life? จึงอยากจะขอหนุนใจในเช้าวันนี้ว่า So I'd like to encourage you อะไรเอ่ยเป็นสิ่งที่ขัดขวางทำให้คนของพระเจ้าไม่ได้รับอะไรมากนักจากพระองค์ What is the obstacle that caused his people to not receive much from him? อาจจะเป็นไปได้คิดว่าฉันมีแล้วหรือฉันได้รับแล้ว Sometimes we can be thinking that we already have it เราคิดว่าเรามีแล้วเราจึงไม่ต้องการอีกMaybe we have enough. We don't want more. แต่สำหรับพระเจ้าองค์บริสุทธิ์องค์นี้ But for our holy God, ต้องการให้คนของพระองค์ต้องการอีกต้องการอีกต้องการอีก He wants us to want more and more. ต้องการอีกต้องการอีก I want more. More. ต้องการอีกต้องการรับการสัมผัสอีกมากขึ้นอีก We want more and we want to be touched again and again. แล้วก็เป็นไปได้ที่ทำให้คนของพระองค์ไม่ได้รับอะไรจากพระองค์ Another obstacle is ก็คือการปล่อยสภาพชีวิตของตนเองไปตามสภาพตามสถานการณ์ Sometimes if we allow our life to just go without any aim. ฉะนั้นเราทั้งหลายซึ่งมาหาพระเจ้า When we come to God, เราไม่ต้องการสภาพเช่นนั้น We don't want to be in that situation. และยิ่งกว่านั้นเราไม่ต้องการให้เหตุผลอื่นๆใด We don't want also other rationality. ที่เราจะให้เหตุผลอื่นๆมาทดแทนการความประสงค์ที่แท้จริงของพระองค์ To replace the real will of God. เพราะว่าพระเจ้าของเราทั้งหลายทุกคน Because the God of all of us. ทรงห่วงใยเราอย่างมาก He's very concerned for us.ขอหนุนใจในเช้าวันนี้ I'd like to encourage you ให้เราได้เข้ามาใกล้พระองค์ that for us to come close to him เข้าใกล้พระองค์เจ้าด้วยความเชื่อ with faith เข้าใกล้พระองค์เจ้าด้วยใจปรารถนาอย่างแรงกล้า with a heart that really desire รับการสัมผัสแต่ต้องฤทธิ์อำนาจของพระองค์แผ่ซ่านออกมาสู่ชีวิตของเรา to be touched and receive his power ให้ฤทธิ์อำนาจของพระองค์ออกฤทธิ์ผ่านเข้าไปในหัวใจของเรา so his power flow into our life our heart ทุกครั้งเมื่อท่านได้ยื่นมือออกมา every time when we reach out our hands ทุกครั้งเมื่อท่านได้ยื่นมือขึ้นต่อพระเจ้า each time when we stand and reach out to him พระองค์เห็นหรือไม่ he sees พระองค์ทราบหรือไม่he knows พระองค์ทราบแน่นอน he knowsพระองค์ทรงทราบแน่นอน He knows definitely พระองค์ทรงทราบแน่นอนถึงความปรารถนาในจิตใจของเราที่มีต่อพระองค์ He knows the desire in our heart for him และพระองค์ทรงทราบด้วยว่าสภาพในใจของเราเป็นอย่างไร And he knows the condition of our heart ว่าสภาพในจิตใจของเราอยู่ในสภาพใด what was the condition of our heart ในสภาพจิตใจของเราพระองค์ทรงทราบว่าเราเองนั้นอ่อนแออย่างไรHe knows all our weaknesses. พระองค์ทรงทราบถึงความเข้มแข็งในแอเรียต่างๆในชีวิตของเรา He knows of our strengths in different areas. และพระองค์ก็ทรงทราบความอ่อนแออีกบางแอเรียในชีวิตของเรา He also knows all the areas of our weaknesses. ในแอเรียของความอ่อนแอของผม In my weakness area. อาจจะไม่เหมือนความอ่อนแอในชีวิตภรรยาของผม may not be the same weaknesses that my wife has ความอ่อนแอในภรรยาของผม the weaknesses that my wife has ก็ไม่ใช่เป็นความอ่อนแอของผม is also not in the same areas as mine ความอ่อนแอของเธอไม่ค่อยกล้าขับรถ my wife doesn't really have great courage in driving แต่ความแข็งแกร่งของผมชอบขับรถมากเลยนะ but my strength is I love driving ชีวิตคนเราไม่เหมือนกัน each life is differentแต่เราทุกคนต้องการกันและกัน But we need each other ความอ่อนแอของผมภาษาอังกฤษของผมไม่แข็งแรงเหมือนกับสิริออน I may be a little bit weak in English แต่ว่าความแข็งแกร่งของผมเชื่อว่าพระเจ้ายิ่งใหญ่สามารถช่วยผมได้ But my faith is in God and I know God can help พระเจ้าทรงช่วยเราทุกคนได้ God help everyoneจึงเป็นการดีที่เราจะเปิดใจของเราในแอเรียที่อ่อนแอที่สุดของเราให้กับพระเจ้า So we have to open our heart for all our weaknesses to give to him และเปิดใจในความแข็งแกร่งของเราด้วยให้กับพระเจ้า And also open our strengths to God ทำไมต้องเปิดหัวใจที่แข็งแกร่งในด้านที่แข็งแกร่งให้กับพระเจ้าแล้วในเมื่อแข็งแกร่งแล้ว WhyBut since we are strong, why do we have to open those strong areas to God? ก็เพื่อว่าพระเจ้าจะเจิมความแข็งแกร่งที่เรามีในพระองค์ที่พระองค์จะทรงโปรดใช้ในความแข็งแกร่งของเราได้ So God can make it more anointed and can use our strengths too. ชีวิตของโยชูวาแข็งแกร่งหรือไม่
The life of Joshua, do we think he was strong? We can see that he wasn't strong. He wasn't strong. Because God always told him to be strong and courageous and do not be afraid. God said to him because God knows his life. God also knows the strengths of Paul. แน่นอนพระองค์ทรงทราบความแข็งแกร่งของเปาโลก็คือเป็นนักศาสนศาสตร์เรียนสูงจนกระทั่งถึงสภาสันเฮดรินGod knew that he was a very strong in the religion แล้วก็รู้ในพระคัมในบัญญัติของพระเจ้าอย่างมากเลยทีเดียว And knows God's law very detailed พระองค์ทรงทราบว่าใช้คนนี้ได้แน่นอนAnd God knows he can use him in certain ways. แต่ความอ่อนแอของเปาโลคืออะไร But what are his weaknesses? ก็คือชีวิตของเขาได้ข่มเหงคนของพระเจ้า But he persecuted God's people. พี่น้องที่รักครับ Dear brothers and sisters. ในเช้าวันนี้ This morning. ขอพระเจ้าได้ทรงเข้ามามีส่วนแตะต้องชีวิตของเราในทุกแอเรีย May God come in to touch every areas of our life.เพราะว่าพระเจ้าของเราห่วงใยชีวิตของเรา Because มากกว่าที่เราห่วงใยตัวเราเอง Because he care and concern for us more than we know we can do it ourselves พระองค์ห่วงใยสถานภาพที่เราเองทั้งหลายทุกคนเป็นอยู่ He's concerned for everything that we do ไม่ว่าจะเป็นเรื่องการเงิน Whether in finances ไม่ว่าจะเป็นในเรื่องคนในครอบครัว Whether our family members ไม่ว่าจะเป็นคุณพ่อคุณแม่ของท่านซึ่งยังมีชีวิตอยู่ Our parents หรือไม่ว่าจะเป็นผู้หนึ่งผู้ใดก็ตามที่ท่านเองนั้นรักและห่วงใยเขา And any other people we love พระองค์ทรงฤทธิ์ที่จะช่วยเหลือคนเหล่านั้นได้ God is powerful and God can help everyone เช้าวันนี้ผมเชื่อแน่ว่า This morning I believe พระเจ้าองค์นี้สอดหาดวงใจเช่นนั้น God is looking for this kind of heartที่จะมีหัวใจเปิดออกให้กับพระองค์ To have a heart that is fully open to him และพระเจ้าก็พบท่านแน่นอน And God really meet you ในโอกาสนี้ผมจะเปิดโอกาสให้พี่น้องที่ปรารถนาที่จะได้รับการสัมผัสจากพระองค์ This morning I ask you that if you want to be touched by him อยากจะให้ท่านได้ยืนขึ้น I invite you to stand up เพราะว่าพระองค์ทรงรักและห่วงใยท่าน Because he loves and cares for youพระองค์ทรงดีต่อท่านแน่นอน He's so good พระองค์ทรงดูแลชีวิตของท่านได้ He takes care of your life everyone พระองค์ทรงดูแลในจักรวาลได้ He look take care even the whole universe พระองค์ทรงดูแลดวงดาวในจักรวาลได้ He even look after the stars in the sky ในจักรวาลมีกาแล็กซีมากมาย In the universe there are so many galaxies มีกาแล็กซีมากมายไม่ต่ำกว่า2หมื่นล้านกาแล็กซีในจักรวาล There are really many galaxies in the sky มากเลยทีเดียวไม่อาจที่จะนับได้ Almost uncountable to us ไม่อาจที่จะนับได้ว่าดวงดาวในจักรวาลมีกี่ดวง We ourselves cannot count how many stars there is พระองค์ทรงดูแลวัตถุที่พระองค์ได้ทรงสร้างเรานั้น He take care of all his creation สิ่งเหล่านั้นที่อยู่ในจักรวาลวัตถุทั้งปวงซึ่งไม่มีชีวิต Everything in theGalaxies that doesn't have any life. แต่เราทุกคนมีชีวิต But each one of us has his life. มีชีวิตของพระองค์ Has his life. มีชีวิตของพระองค์ Has his life. ความห่วงใยของพระองค์มีมากมายต่อชีวิตของเรา His care and concern is so great for each one of us. ไม่ได้ที่จะให้ลูกของพระองค์And we are his children. ไม่ได้รับอะไรเลยจากพระเจ้า He won't allow us to receive nothing. ต้องการให้เราทั้งหลายได้รับมากขึ้นกว่าที่เราทั้งหลายเป็นอยู่ He want us to receive more than what we have right now. ฉันอยากจะหนุนใจพี่น้องได้เปิดใจออกต่อพระองค์ So I encourage all of you to open your heart. Hallelujah. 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 Hallelujah.Hallelujah. Hallelujah. Hallelujah. Hallelujah.
Again, but when we sing it this time before we take our break, I kept hearing the Lord saying, we want Jesus to touch us, but he really acts in us to touch him. I want you to press through everything that's pressing against you and touch him, just like the woman. Because he has healing in his wings. He has redemption. He has what you need. If you'll but touch him in faith, press through the problem, press through the past, and touch him. You touch him. You touch him. He's already here to touch us, but it's not, we think it's him choosing to touch us when it's us choosing to touch him. And it's the word of the Lord. It's the focus of the story. And we're just going to touch him. And you're going to be healed. Hallelujah. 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 Touch you, touch you. Hallelujah. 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 Yes, Lord. Hallelujah. Hallelujah. I'm going to touch you, Lord. I'm going to touch you, Lord. Hallelujah. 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 Yes, Lord, we touch you. Press through the crowd, press through the past. Hallelujah. I will not let you go. Oh, yeah. Don't let him go. Don't disengage. Engage, engage, engage. Press through, press in. Hallelujah. Now that you're touching him, hold on. Hold on, hold on. Hold on like Jacob did. I will not let you go. Whoa, Jesus. Hallelujah, Lord. Hallelujah. Whoa. Yeah. Holding on. Hallelujah. Come on. Source of all life, Jesus. Here he is. Hallelujah. Hallelujah. We press in, Lord. Hallelujah. We worship you, God. Whoa, whoa. Press in, touch him. Hold on. Don't let him go. Yes, Lord. Yes. Touch you. Let's sing that one more time.
Lord, we touch you. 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 Touch him. He is your answer. He is your provision. He is your healing. He is your liberator, deliverer. He frees us. He gives us identity. Touch him and hold on. Virtue flows from him. Victory. You're my Savior. To disengage, we're going to stay engaged. We know there is more for us to hear, that faith would rise, that we would respond, that we would grow, that you are bringing heaven into our life, healing into our life, freedom into our life. We thank you for this, Lord Jesus. So, Selah. That's why the elders are in heaven, is they have to have that difficult moment of saying, amen, pause, take a break. We're going to reconvene in 10 minutes, say. At 10:30, you'll hear a song. That'll be your sign to come back in, re-engage, so that we can stay on preparation. Isn't this awesome? Oh, gosh, thank you, Jesus. So, take a break.